สบายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ หวยลาวพัฒนาก็ออกเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ นี่ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ข้างบนเนาะ 364 ข้างล่างออก 13 แล้วก็ข้างหน้ามันออกนี่พี่น้อง 75 นี่เนาะ โอ้ย แตกทั้ง นี่ก็ถือว่าปังบ่พี่น้อง 64 ตรงๆ เลยเนาะ นี่ นี่ 64 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ 64 ตรงๆ เลยพี่น้อง สำหรับลาวพัฒนาเฮาเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 6 เนาะ นี่ตัวที่ตัวบ่าวภูมิเจาะให้เนาะ เพราะว่าหยัง เพราะมันเด่น 3 กับ 4 01 เด่น 6 กับ 7 เนาะ แต่ว่า นี่ เห็นบ่พี่น้อง ได้กันบ่นี่ ไผปังกะ บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเนาะ ของงวดวันที่ 19 มีนาคมเนาะพี่น้องเนาะ นี่ สำหรับนี่เนาะ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ นี่ ส่วนไผที่อยากช่วยเลี้ยงกาฟงกาแฟบ่าวภูมิก็เลี้ยงได้เด้อพี่น้องเด้อ นี่เนาะ นี่ 64 ตรงๆ เลยเนาะพี่น้อง นี่ เห็นบ่พี่น้อง สำหรับคลิปนี้เนาะ ก็ไปตามกันต่อเนาะ งวดวันที่หยังบัดนี้ มื้อ 20 21 เนาะ งวดวันที่ 21 เด้อพี่น้องเด้อ บัดนี้งวดวันศุกร์เด้อพี่น้อง สำหรับมื้อนี้ไผปังกะ บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ เพราะว่าตัวเลขก็มีเข้ามีหลุดเนาะ ส่วนในบ้านเขียวก็เนาะ ก็ถือว่าหลุดเนาะพี่น้อง เพราะว่าหยัง ให้เด่น 4 กับ 5 เนาะ แต่ว่าบ่าวภูมิบ่ได้ไปจับคู่ให้ จับคู่ให้แค่บ่หลายเนาะพี่น้องเนาะ สำหรับชุดในบ้านแดงนี่ปังเนาะพี่น้องเนาะ นี่ ถ้าไผเป็น FC บ่าวภูมิก็คงสิปังอยู่ดอกพี่น้อง ในบ้าน ใน YouTube กันเนาะ ในช่อง YouTube กันนี่ นี่ ก็ไปตามกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 21 เด้อพี่น้อง บัดนี้ บ่าวภูมิก็บ่อยากปานใดดอกเลขวิ่งนะพี่น้อง มันก็มีเข้ามีหลุดเนาะ สำหรับเลขวิ่งเนาะพี่น้อง สิให้มั่นใจมันก็บ่มั่นใจแล้วเนาะพี่น้องเนาะ ก็ไปตามกันต่อเนาะ งวดวันที่ 21 เนาะพี่น้อง เอ้า ขาตั้งหลบ ขาตั้งโทรศัพท์พอดีพี่น้อง เดี๋ยวมื้อหน้าต้องเอาตัวใหม่มาแล้วพี่น้องเอ้ย ตัวนี้ตั้งบ่ได้เรื่องพี่น้อง มันเอียง นะ ไปตามกันต่อพี่น้อง งวดวันที่ 21 เนาะ 3 มีนา 68 สำหรับลาวพัฒนาเนาะพี่น้องเนาะ โอ้ ต้องขอโทษขออภัยบ้านเขียวเนาะพี่น้อง เพิ่นมักรูดพี่น้องเอ้ยเนาะ บ่าวภูมิก็บ่จักแนวสิเว้าเลยเนาะ สำหรับมักรูด สำหรับตัวรูดมันก็บ่ค่อยปานใดดอกพี่น้อง มันก็มีมามีเข้าเนาะ สำหรับตัวเด่นนี่เนาะ บ่เคยหลุดเนาะพี่น้อง เนาะ 75 13 64 12 13 16 20 24 สำหรับตัวเด่นเนาะพี่น้องเนาะ งวดวันศุกร์เนาะ วันที่ 21 เนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นสูตรที่ 1 เนาะ เด่น 1 กับ 2 เด้อพี่น้องเด้อ นี่สำหรับสูตรที่ 1 เนาะ เด่น 1 กับ 2 เนาะพี่น้องเนาะ ก็ปล่อยคลิปแรกไปก่อนเนาะพี่น้องเนาะ คลิป 2 เดี๋ยวจะมาพ้อกันเทื่อหน้าเนาะพี่น้อง 12 13 16 20 22 26 นะ นี่เนาะ สำหรับสูตรที่สองเนาะ ให้เบิ่งพี่น้อง 8 กับ 9 เนาะพี่น้องเนาะ ในสูตรที่สองก็คือ 8 กับ 9 พี่น้อง สำหรับแนวทางลาวพัฒนาเนาะ ของงวดวันที่ 21 เนาะพี่น้องเนาะ นี่ ก็มาจับสูตรที่หนึ่งก่อนเนาะพี่น้อง เฮาก็มาจับสูตรที่หนึ่งนำกันก่อนพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดพี่น้อง มาจับคู่นำกันเลยพี่น้อง บาดนี้บ่าวภูมิก็สิจับใส่กับชุดที่มันมามื้อนี้เนาะพี่น้องเนาะ เพราะว่าตัวเลขมันก็มักออกตัวเก่าๆ พี่น้อง 14 15 16 17 นี่เด้อพี่น้อง อันนี้คือตัวเด่นเนาะเนี่ย 2 บัดนี้พี่น้อง 24 25 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 21 เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็เอาชุดนี้ไปก่อนเนาะ เดี๋ยวคลิปหน้าบ่าวภูมิก็สิมาจับคู่ให้ชุดนี้เนาะ นี่ สำหรับเด่นเนาะพี่น้องเนาะ ก็ให้เด่นไปที่ 1 กันไว้สองคู่เนาะ 18 กับ 19 พี่น้อง มาเด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้อง สบายดีครับ